নমস্কার গিরিগিথানি, আজি আমি কৈলাসহরে কলাবাড়ি, যেতা কীর্তন আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর খৈটুকু বুললে ভুল না অইতই, যে কীর্তন এহানে আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিহানরে সবসময় মুঙে থরগা। ঔ কীর্তনহান এরে মালঠেপগত 40 ইয়ার্স, 40 বছর ধরিয়া চলিয়া আহেছে কীর্তনহান। এরে পরগনা এগর যেতা যুবক আছি, তানু ঔ 40 বছর আগত্ত তানু ঔ কীর্তন এহান অর্গানাইজ করিয়া আজি 40 বছর ধরিয়া এরে কীর্তন করতারা। এই মালঠেপর বিষয়ে, এই অর্গানাইজেশনর বিষয়ে আমি টটারতে মোর লগে দাদাগো আছে, মলয় দা। তো মলয় দাদা, নমস্কার। তি আমার এরে কীর্তন আহান যে অ যারগা, এহার বিষয়ে আমি খানিক হারপানি মনি, আর আমার অডিয়েন্স হারপানি মনিতাই। ধন্যবাদ মোর খুল্লা বেয়ক কমলরে, এহান হাবি তালকরিয়া আহানির কা বুলিয়া, আমার সংস্কৃতির কা বা আমার জাতর কা তার যে কাকে এহানরে মি আমার কলাবাড়ির যুব সম্প্রদায়ের পক্ষত্ত নিয়ামপারা থাকাত বাগাউরি। এহান কলাবাড়ি বাৎসরিক মহাসংকীর্তনম। এ নাঙ এহানও দেসেতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিখ্যাত শাস্ত্রজ্ঞ ব্যক্তিত্ব, যেগর গাংহান এহান কার্তিক চন্দ্র শাণ্ডিল্য গিরকে এ কলাবাড়ি বাৎসরিক মহাসংকীর্তনম নাঙ এহান তা দেসেহান। এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে হাবিত্ত ডাঙর যেমন মহাসংকীর্তনহান আমি বুলিয়ার অষ্টকালীন যেহান লীলা, ঔহানরেই এ কলাবাড়ি গাঙে 1985 সালে এ হরি উত্থান একাদশীর পুণ্যতিথি এহানাত তিলকপুর যুব সম্প্রদায়র মুরুষিগ বা অর্থাৎ প্রাণ পুরুষগ যেগ আছিল স্বর্গীয় তনুধন সিংহ, তা ঔবাকা ইন্সপেক্টর আছিল, আমার সমাজে তা ঔবাকা নাংকরা দারোগা আছিলগ। তা লগে আমার গাঙে হিলডার দা বুলিয়ার বীরেন্দ্র সিংহ এবং তানুর লগে কনাক দাকেত্ত ঔবাকা কলকাতাত্ত এমএ ইংলিশে লেইকরিয়া দিবাকর সিংহ গিরক এবাকা রিটায়ার্ড করলো, গেজেটেড মানে অ্যাসিস্ট্যান্ট টিচারগ অইয়া, হেডমাস্টারগ অইয়া। পরবর্তীতে গাঙর আমার অনিল দা আগুইয়া আহিল। এরপরে অর্থাৎ গাঙর হাব্বি যুব সম্প্রদায়, দেবপ্রসন্ন দা, সমর দা, এসাদে করে করে হিরণময় সিংহ এসাদে আগুই আহিলা। ঔহান হাবিত্ত দুঃখজনক ঘটনাহান, এ কুমেই এহানর 4 বছরর, অর্থাৎ 1988 সালে 30শে অক্টোবর আমার তনুধন দা আমারে বেলেয়া গেলগা। এবং এ কুমেই এহানর মিটিংহান আমি বছর বছর আমার লক্ষ্মী পূজার দিনে, লক্ষ্মী পূর্ণিমার দিনে আমি করিয়ার, আজি পেয়াও ঔ দিন ঔহান আমি না পাহুরিয়ার। প্রত্যেক বছর লক্ষ্মী পূর্ণিমার দিনে আমার গাঙর হাব্বি যুবক বইয়া সিদ্ধান্ত নিয়ারগা যে মহাসংকীর্তন এহান করতাঙাই কিনা ঔহান। দাদা, হানতে মি য়ারিহান হারপানি মনাউরি, কিয়া বুললে কীর্তন বুললে আমি হারপাসিহান যেহান গোষ্ঠীর মানুয়ে তিলয়া হদিয়া কীর্তন এহান করতারাহান, যেহান আমি দেখেছি। ঔ গোষ্ঠীর যেতা পূর্বপুরুষ মরেছি, ঔ আত্মা তারে শান্তি কামনা করে যাতে স্বর্গবাস অনির কা বুলিয়া কীর্তন এতা আমি কররাংতা। হানতে দাদাগাছির এরে প্রচেষ্টা এহান গাঙর মানুয়ে তিলয়া করতারা। হানতে এই অর্গানাইজেশন এহানে মিলিয়া এসাদে কীর্তন এহান করতে রূপা পয়সার দরকার অর। হানতে দাদাগাছি কিসারে ফান্ডিং রেইজ কররাই? ফান্ডিং ঔহান সম্পূর্ণভাবে আমার কলাবাড়ি গাঙর প্রতিগ ঘরে যেগই যেতা পারিল তালো সাহায্য করিয়া অরহান। এবং এরে যে মহাসংকীর্তনে যে আমি আমার পূর্বপুরুষে যে করিয়া গেছিগা আত্মার পুনরুদ্ধারর কা যে মহাসংকীর্তন আহান করানি লাগের, কীর্তন আহান করানি লাগের বুলতারা ঔহান, এরে তিলকপুর অর্থাৎ কলাবাড়ি যে বাৎসরিক মহাসংকীর্তন এহানাত আমার গাঙর অনেক যেতা দুর্বল, যেতাই কীর্তন করে নারতারা, কোনোদিনও করে নারতাই, তানুরতাও এহানর মাঝে যোগদান আছিল এবং তানু যেহান করে নারলা ঔহান এ মহাসংকীর্তনর মাধ্যমেই অনেকখান আমি করে দিলাং। এবাকাও আগামী দিনও আমি করতাঙাই, এসাদে আমার সাঙ্গাল আছে, প্রতিজ্ঞা আছে, আমি ঔহান করিয়া সাহায্য করিয়া যিতাঙাই বুলি। গিরিগিথানি হুত্তুমে হারৌপার য়ারিহান, এরে দাদাই মাতলো য়ারি এহান, যে গিরিগিথানি পালয়া নিজে করে পারতারা, তানুর কা বুলিয়া কীর্তন আহান কিত্তাও নেই, যে গিরিগিথানি নোয়ারতারা, তানুর কা বুলিয়া বহুত ডাঙর য়ারি আহান, হানতে এসাদে সমাজ আহান হাব্বি গাঙে থানি থক, কিয়া বুললে যে কোনো ব্যক্তি আগই যেগই কীর্তনহান করে নোয়ারের, তানুর কা বুলিয়া বহুত সাহায্যহান অইতই। দাদা কাছে মি হুত্তুমে থাকাত জানাউরি, এমাটিক হবাকো এরে কীর্তন এতা করে যিয়ারগা, হানতে দাদা আরতাও কিত্তাও আমারে বাগানে থাইলে। কিন্তু এক মহাসংকীর্তনর আরাক ডাঙর উদ্দেশ্যহান, বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে সংস্কৃতিহান, এ সংস্কৃতিহান কিন্তু মালঠেপ সংস্কৃতিহান, এ মালঠেপ এগর মাঝে হাবিত্ত যেহান কর্মহান অর এহান তাই এ মহাসংকীর্তন এহান গিরিগিথানি। এ মহাসংকীর্তন এহানর আমারতা শিল্পী লাগের। আমি দেহিয়ারতা গাঙে গাঙে ইশালপা নেই, ডাকখোলা নেই, দুয়ার নেইও যিতারাগা। এবাকা আমি যদি বিচারিয়ার আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে কোনো গাঙ আহানাত আমি ডাকখোলা ইশালপা পূর্ণভাবে না পেয়ার। এহানর উদ্দেশ্যহান ইলতাই শিল্পী নিকালানি, ডাকখোলা নিকালানি, দুয়ার নিকালানি, পালাউলি নিকালানি, ইশালপা নিকালানি। আমি দেখলাম আমার এপেই বিখ্যাত যে এপেই হিরণময় সিংহ গিরক, পরিতোষ সিংহ গিরক সমাজসেবী, হাব্বিও হারপাসিত, তা খেলার শিক্ষক আছিল, হিরণময় সিংহ গিরক এমনে শিক্ষক আছিল, তাও শিক্ষার হাদিয়েদৌ তা ইশালপার বিদ্যাহান অর্জন করে আজিকার কর্মহানাত তা অধিবাস গার। ও পরিতোষ সিংহ গিরক হাব্বি হারপাসি তা অনেক শিষ্য নিকাললো এহানর তাও, অথচ তা বিখ্যাত খেলোয়াড় আগো, সমাজসেবী আগো, অথচ এই সমাজ রক্ষার্থে তানু এ সংস্কৃতি রক্ষার করলে নিজেই ইশালপা অইয়া তার অনেক শিষ্য নিকাললো। এ কুমেই এহানর আমার মূল উদ্দেশ্যহান, এই সংস্কৃতিহানর ধারাবাহিকতাহান আমি বজায় থনা বুলিয়া আমার নিয়ামপারা প্রচেষ্টা এবাকাও আমি চালিয়ে যারগা। অনেক পালাউলি নেই, আমার গাঙেত্তই নিয়ামপারা পালাউলি নিকাললা, নিয়ামপারা দুয়ার নিকাললা। আমি যেহান দেহিয়ার এবাকাও। এহান ডাঙর আমার উদ্দেশ্যহান বারো চিন্তাহান। গিরিগিথানি, হুত্তুমেই এরে দাদাগাছির প্রচেষ্টা এহানাত্ত হিকানিতা বহুত আছে আমার সমাজর মানুয়ে। হানতে গিরিগিথানি হাব্বিও এসাদে সমাজর মানুরে আগরে আগই পাংলাক করিয়া আমার সমাজহান আরতাও ঙাল করানি, আমার বিষ্ণুপ্রিয়া মণিপুরী ইমাঠার আমার জাতহানরে আরতাও গজেগা করানি। এহান হাব্বির উদ্দেশ্যহান। আমি জাতহানরে বানা পেয়ার অহানলো আমি এসাদে কাম করিয়ার দাদা। হুত্তুমে থাকাত থাইল এহান বুলি আমি বক্তব্য লম্পনের আগে তোরাং। আসলেও কমলরে নিয়ামপারা থাকাক, এবাকা যে আমি ফেসবুকে হাব্বে যে ইউটিউব খুললে দেহিয়ার, তার পডকাস্ট এহান, এবাকা আমার সমাজর সাথে নাও করেছি, তার যে নুয়া কাকেই এহান, নিয়ামপারা সমাজর কামে লাগতই এবং সার্থক অইতই বুলি আমি নিংকরুরি। এবং আরতাও তার পদক্ষেপ এহান আজি আহেছে, আমি তিলকপুর মি বারো যুব সম্প্রদায়ের পক্ষত্ত বা আমার গাঙর পক্ষত্ত মি নিয়ামপারা, নিয়ামপারা থাকাত বাগাউরি। দাদা, ধন্যবাদ। Thank you so much. প্রিয়সখীরসকল্পং শুদ্ধলাবণ্যশিল্পং বিবিধবিহঙ্গদর্পং সালতালরণরতং কুঞ্জসুখসদনে পুষ্পরতিচয়নে প্রিয়া করিল। কুঞ্জসুখসদনে। আহা, কুঞ্জসুখসদনে। পুষ্পরতিচয়নে। আহিয়া করিল। হে চুম্বতি বয়ানে। চুম্বতি বয়ানে রময়ানি রমণে। চুম্বতি বয়ানে। মদল মদলারসে ঘন ঘন কাঁপহি অঙ্গ। রায় কানু মদল মদলারসে ঘন ঘন কাঁপহি অঙ্গ, রাজ কাজহি দূরে গেল, বার হল রসকর সঙ্গ। কুসুমিত তল্পে বাজন রাত্রির গভীর, প্রথমহি দিঠিবান ফুটল দুহুক শরীর। ভুজহি ভুজে বান্ধল, মুখে মুখে চুম্বন দেই। হিয়ে হিয়ে সঙ্গতি লখইতে দুহু নাহি হয়। চুম্বতি পরাণে।